สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยเด้อค่ะ รัฐบาลไทยที่ผ่านมาค่ะ เห็นประวัติอยู่นี่ของตาบรรทัดค่ะ ตาบรรทัดค่ะ วันที่ 2 ที่ผ่านมารัฐบาลไทยเพิ่น สามตัวบนค่ะ 70616 ของตาบรรทัดเข้าไปตัววิ่งเนาะค่ะ วิ่งบน เข้าไป 0 ตัวเดียว สองตัวสี่หางบ่เข้า สามตัว กราบขอโทษขออภัยแทนตาบรรทัดค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขออภัยแทนเพิ่น มาลุ้นกันใหม่ไปต่อวันที่ 17 ค่ะ ของตาบรรทัดเพิ่นให้มาแล้ว มาไปใหม่ เก่าหลุดไปใหม่มาเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง อันบ่ได้ไปหาเพิ่นไปสัมภาษณ์เนาะค่ะ เพิ่นส่งมาให้ บ่ได้ไปสัมภาษณ์ เดือนก่อนๆ ไปสัมภาษณ์ผัดเข้าอยู่เนาะพี่น้อง รัฐบาลไทยตาบรรทัดเนาะ ที่เจ๊ตาไปสัมภาษณ์เพิ่นแล้วก็เปิดตัวเพิ่น ไปขอภาพถ่ายเพิ่นมา รูปภาพเพิ่นมาเนาะ งวดหน้าก็บ่แน่ล่ะค่ะ เบิ่งเวลาก่อน ตาบรรทัด ไปสัมภาษณ์เอาเดือนใหม่ตัวใหม่พุ้นบ่เนาะ เอฟซีว่าบ่ คอมเมนต์มาเด้อเอฟซี ถ้าอยากให้ไปสัมภาษณ์ตาบรรทัด ถ้าอยากให้ไปสัมภาษณ์เนาะ เอาแนวทางนำเพิ่น นี่เพิ่นก็ส่งมาให้ค่ะ พอเพิ่นเห็นแล้วเพิ่นก็ส่งมา ตาบรรทัดค่ะ วันที่ 17 ที่จะถึงนี้ รัฐบาลไทย รัฐบาลไทยตาบรรทัดวิ่งค่ะ เพิ่นให้ 1 กับ 8 1 กับ 8 สองตัวสี่หาง 18 17 85 84 สามตัวค่ะ สองหาง 185 184 วิ่งเพิ่นรอง 1 เด้อค่ะ เด่น 8 พี่น้อง เด่น 8 ของตาบรรทัดวิ่งรัฐบาลไทย สองตัวเพิ่นเน้นหางเดียวเด้อค่ะพี่น้อง หางเดียวแค่ 85 รัฐบาลไทยของตาบรรทัด 185 สามตัวหางเดียว เน้นเจาะให้หางเดียวค่ะ เน้นเจาะให้หางเดียว ตาบรรทัด เอฟซีตาบรรทัด เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอ แล้วมาไปต่อเป็นของไผ คลิปนี้จะมีสี่เซียนดังเด้อค่ะพี่น้อง รัฐบาลไทยคลิปนี้ ตาบรรทัด อ.น้อยนำโชค คุณยายใจดี แล้วก็เจ๊อุ๋ยค่ะ ทั้งสี่เซียนนี่ เอฟซีมีจับตามองของผู้ใดชอบของผู้ใดเนาะ ที่ผ่านมาผ่านสายหูสายตาเนาะพี่น้อง ที่เจ๊ตาอ่านไปก็เข้ามา ถ้ารับชมรับฟัง รอลุ้นแล้วก็ชอบก็จัดค่ะ แนวทางของเพิ่น มาเบิ่งพิจารณาเอา ชอบก็จัด ขัดก็ผ่าน ชอบของผู้ใดก็แคปของผู้นั้นเนาะ สี่เซียนดัง ต่อไปค่ะ ต่อไป อ.น้อยนำโชครัฐบาลไทย วันที่ 2 ที่ผ่านมา ขอโทษขออภัยแทนเอฟซีเด้อค่ะ อ.น้อยนำโชคหลุดไปเนาะ หลุดไปค่ะ 706 สามตัวบน 16 16 ล่าง นี่เจ๊ตาเขียนบ่ครบพี่น้อง บ่ได้เอาสามตัวนี้เนาะ ที่จริงมันหกตัว หลุดไปค่ะ สองตัว ตัววิ่ง สามตัว หลุดไป อ.น้อยนำโชค มาไปใหม่ไปต่อค่ะพี่น้อง ไปต่อ ไปไวแหน่จักหน่อยเนาะค่ะ หลายเซียน อ.น้อยนำโชค วิ่งเพิ่นให้มา 4 กับ 3 ค่ะ สองตัวสี่หาง 41 42 35 34 สามตัวค่ะ 435 342 ตัววิ่งเพิ่นเด่น 4 ค่ะ รอง 3 สองตัวค่ะ 42 35 สามตัว 342 เน้นสองหาง 42 35 สามตัวเน้นหางเดียวเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะพี่น้อง อ.น้อยนำโชครัฐบาลไทย เหลือหลายมื้ออยู่เนาะ กราบขอบบุญขอบคุณ อ.น้อยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ รัฐบาลไทย เอฟซีผู้ใดชอบแนวทางของเพิ่นก็แคปหน้าจอไว้ค่ะ ไปลุ้นกัน มีเวลาหลายมื้อเนาะ ไปลุ้น แล้วก็ซ่อมๆ เบิ่งๆ ลอตเตอรี่เนาะค่ะ ลอตเตอรี่ของรัฐบาลไทย มีเวลาหลายมื้อ อ.น้อยนำโชค แคปหน้าจอไว้ ชอบก็จัดเนาะค่ะ ถ้าบ่มักเฮาก็ผ่านไปเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ ต่อไป คุณยายใจดีค่ะ คุณยายใจดีเพิ่นเข้าวิ่งรูดสองตัวเด้อพี่น้อง วันที่ 2 ที่ผ่านมาเนาะ วันที่ 2 ที่ผ่านมา 706 สามตัวบน 16 ล่าง วิ่งเพิ่นเข้าไปทั้ง 6 ทั้ง 1 ค่ะ สองตัวหลุด ขอโทษขออภัยแทนคุณยาย สามตัวหลุด หลุดแล้วหลุดเลยเนาะค่ะ ชัดเจนเนาะ คลิปนี้รัฐบาลไทย เอฟซีคุณยายใจดีค่ะ ถ้าต้องการไปพิจารณาเบิ่งพี่น้อง แนวทางใหม่ของเพิ่น วันที่ 17 รัฐบาลไทย เอฟซีถ้าชอบก็จัดเนาะพี่น้อง รัฐบาลไทยเฮามีเวลาเหลือหลายมื้อค่ะ เจ๊ตาลงให้ก่อนหลายมื้อ ถ้าชอบแนวทางของคุณยายใจดีก็แคปหน้าจอไว้เนาะค่ะ แคปไว้ เอาไว้ไปพิจารณาเบิ่งรัฐบาลไทยค่ะ คุณยายใจดีค่ะ วิ่งเพิ่นให้มา 8 กับ 5 8 กับ 5 สองตัวสี่หาง 81 80 52 51 สามตัวค่ะ สองหาง 852 580 วิ่ง 8 กับ 5 ค่ะ เด่นเท่ากัน สองตัวค่ะ เน้น 80 กับ 52 สามตัวเน้นหางเดียว 852 รัฐบาลไทยของคุณยายใจดีค่ะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ อาจจะมาเป็นครั้งแรก เพิ่งผ่านเข้ามาเห็นในช่องของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบแนวทางเดียวกัน นี่จะเป็นแนวทางของรัฐบาลไทยวันที่ 17 ที่จะถึงเนาะค่ะ ถ้ายังบ่ทันกดติดตาม ถ้าชอบก็กดติดตามไว้ค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อค่ะ กดกระดิ่งแจ้งเตือนไว้ จะได้บ่พลาดคลิปที่เจ๊ตาลงไปเนาะค่ะ บ่ว่าจะเป็นแนวทางของลาวของไทยเนาะค่ะ ถ้าชอบทางแนวทางทางช่องของเจ๊ตาก็กดติดตามไว้ กระดิ่งแจ้งเตือนไว้เนาะค่ะ มาไปต่อ มาไปต่อค่ะ แคปหน้าจอของคุณยายใจดีแล้วไปต่อ 8 5 เด่นเท่ากัน 852 เลยค่ะพี่น้อง เน้นหางเดียว วงกลม ต่อไปค่ะ คุณยายใจดี 85 เด่นเท่ากัน 81 80 52 51 เอาพิจารณาเอาค่ะพี่น้อง แคปหน้าจอ ตัววงกลมก็คือตัวเด่น เน้นตัวเด่นเนาะค่ะ คุณยายใจดี แคปหน้าจอแล้วไปต่อ เจ๊อุ๋ย เจ๊อุ๋ย วันที่ 2 ที่ผ่านมาค่ะ รัฐบาลไทยสามตัวบนออก 706 16 ล่าง วิ่งของเพิ่นมีสองตัวค่ะ มีสามตัว หลุดไปเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ หลุดแล้วเจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ทุกๆ เซียนเนาะค่ะ หลายๆ ท่าน เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันคือเก่า หลุดแล้วหลุดเลย มาใหม่แล้ว ชัดเจนเนาะพี่น้อง เป็นเพียงแนวทางเนาะ ถ้าเข้ามาก็ดีใจละค่ะ ดีใจ แนวทางเข้า แนวทางเดิน บ่เข้าก็ไปใหม่เอาใหม่ละค่ะ เดินต่อ วิ่งของเจ๊อุ๋ยเพิ่นให้มาค่ะ รัฐบาลไทย 9 กับ 1 สองตัวค่ะ สี่หาง 93 94 12 13 สามตัวสองหาง 913 194 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 9 กับ 1 สองตัวสองหางเน้น 94 กับ 13 สามตัวเน้นหางเดียว 194 ค่ะ เอาแคปหน้าจอ ไผจะไปต่อกับเจ๊อุ๋ย แคปหน้าจอ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ แล้วก็เอฟซีทุกท่านเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ โชคดีวันที่ 17 เนาะ รัฐบาลไทยออก 4 โมงครึ่งค่ะ 4 โมงค่ะ 4 โมง 3 โมงกว่าๆ 4 โมง รัฐบาลไทยออกเนาะ คลิปนี้ขอให้พี่น้องโชคดี แล้วก็มื้อนี้ขอให้มีความสุขค่ะ ขอให้มีความสุข สุขภาพร่างกายขอให้แข็งแรง เดินทางไปไหนก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ